Bwskangni Osa mwtaini tongthokmano double khlai di. Swnammungni yaphang Biswakarma Pujano rwgwi Ma Kunjusri Jewellers tubui phaikha jotto paimung tei rangchak swnammungni making charge o 30% discount. Aboni logi logi tongo 30,000 ni paimungo kaham kaham sokat. Muitu narwkdi, o offer tongnai 10 September salmarini simi 20 September salmari jora. Khatungma tei tongthokma bai kuplung wngwi phaithung norokni naitukmung tei paimung. Phiyaba norokni paimung Ma Kunjusri Jewellers ni thani simino wngthung. Ma Kunjusri Jewellers, where luxury can be affordable. ভর্তির বিজ্ঞপ্তি। আইটিআই খুমুলুং 2023 ইং সনের সেপ্টেম্বর মাস থেকে যে শিক্ষাবর্ষ শুরু হয়েছে, তাতে কিছু আসন খালি থাকায় ভারতীয় নাগরিক প্রার্থীদের নিকট হতে পুনরায় দরখাস্ত আহ্বান করা হচ্ছে। ইচ্ছুক প্রার্থীরা আইটিআই খুমুলুং এ ভর্তির আবেদন করতে পারেন। প্রার্থী নির্বাচন করা হবে মেধা ও ত্রিপুরা সরকারের সংরক্ষণ বিধি অনুযায়ী। 1, কাউন্সেলিং এ আসনপ্রাপ্ত প্রার্থীদের সেই দিনে কাসনমানি 1000 টাকা, শিক্ষাগত যোগ্যতার original marksheet, pass certificate, admit, PRTC অথবা citizenship certificate, certificate of ex serviceman, Aadhaar card, ration card, bank passbook, passport size photo two copy সহকারে ভর্তি হতে হবে। 2, অন্যান্য শর্তাবলী ত্রিপুরা সরকারের শিল্প ও বাণিজ্য দপ্তরের পূর্বে প্রকাশিত বিজ্ঞপ্তি অনুযায়ী থাকবে। 3, বিভিন্ন তথ্যাদি এবং আবেদনপত্রের নমুনা আইটিআই খুমুলুং এর নোটিশ বোর্ড এ দেওয়া থাকবে অথবা বিস্তারিত জানার জন্য যোগাযোগ করুন 8014676551 oblique 9612806087 oblique 7085393174। হৃদয় জুড়ে সোনার দ্যুতি, কতই খেলা আপন মনে। বিয়ের গয়নার বিশেষ সম্ভার। শ্যামসুন্দর কোম্পানি জুয়েলার্স, আগরতলা, খোয়াই, উদয়পুর, ধর্মনগর, কলকাতা। তুমি আছো রান্নাঘরে, তাই সুগন্ধে ভরে। যা খুশি তেমনই খাই, তোমার জাদুর রান্নায়। থাকে শুধু লং তরাই, থাকে শুধু লং তরাই। কত কেজি রান্না হয়, মনটাই করছো জয়। ভালোবেসে বলছি তাই, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই, চাই শুধু লং তরাই। লং তরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই। মহিলা আইটিআই ইন্দ্রনগরে শূন্য আসনে ভর্তির বিজ্ঞপ্তি। ত্রিপুরা সরকারের শিল্প ও বাণিজ্য দপ্তরের অধীনস্থ মহিলা আইটিআই ইন্দ্রনগরে 2023-24 ইং ও 2023-25 ইং শিক্ষাবর্ষের জন্য সেপ্টেম্বর 2023 ইং থেকে যে শিক্ষাবর্ষ শুরু হচ্ছে, তাতে কিছু আসন এখনও খালি আছে। প্রশিক্ষণ নিতে ইচ্ছুক ত্রিপুরা বসবাসকারী ভারতীয় নাগরিকদের কাছ থেকে walk in admission এর ভিত্তিতে দরখাস্ত আহ্বান করা হচ্ছে। বিস্তারিত বিবরণ নিম্নে দেওয়া হলো। 5% seat are reserved for PWD candidates. PWD প্রার্থীরা আরপিডব্লিউডি অ্যাক্ট 2016 অনুযায়ী তাদের ট্রেড এর যোগ্যতা চিহ্নিত করে নিজেদের পছন্দ অনুযায়ী ট্রেড বাছাই করতে পারবে। আবেদনপত্রের নমুনা এবং বিস্তারিত জানার জন্য মহিলা আইটিআই ইন্দ্রনগর এ যোগাযোগ করা যেতে পারে। Ma Kunjusri Jewellers ni logi o bwskangni Osa mwtaini tongthokmano double khlai di. Swnammungni yaphang Biswakarma Puja no rwgwi Ma Kunjusri Jewellers tubui phaikha jotto paimung tei rangchak swnammungni making charge o 30% discount. Aboni logi logi tongo 30,000 ni paimungo kaham kaham sokat. Muitu narwkdi, o offer tongnai 10 September salmari ni simi 20 September salmari jora. Khathungma tei tongthokma bai kuplung wngwi phaithung norokni naitukmung tei paimung. Phiyaba norokni paimung Ma Kunjusri Jewellers ni thani simino wngthung. Ma Kunjusri Jewellers, where luxury can be affordable. Khulumkha, ang Hiyali Jomatia. Norok jotono no lamsogo chini tabuksak jorani Kokborok koktwmao. Puilano phaidi nailaiano tinini koktwma bokhorokrok. Huijak koktwmani bisingtwi kokti salphungo TR01F 3893 marini khungsa auto malkhungo manjakha 375 botol phekjaknai Phensedyl. Patimungo khorokbrwi borokno romkha AD Nagar thanani police. Manjakmani Phensedyl rokni hatio hati dor 4 lakh. Romkha AD Nagar thanani police. Manjak Kokti salo hasteni NSS cell tei Sports and Youth Affair bedekni saktharmung bai Rajakhor Agulini Rabindra Bhavan Hall nogo khlaijakha NSS Day tei Nesha Mukt Tripura no twiwi kaisa seminar panda. Jati kwthar musungwi pandano chengsawi rwkha hasteni montri okra Doctor Manik Saha. Cha salni simi salnwini bagwi Rajakhor Agulini Astabal thwng nokhlao chengsawi rwjakha kwthalaimung ter. Jati kwthar musungwi pandano chengsawi rwkha hasteni montri okra Doctor Manik Saha. Manjakha North East Zone Cultural Centre ni Director Prasanna Gogoi tei MC ni Mayor Deepak Majumdar kosong. Hugo samung khlainani thangwi chasal sarigo pherang kokjagwi thwikha Ram Manik Debbarma mungwi khoroksa Tiprasa. Pherang kokjakmani yagulo Bisramganj sakham nogo tubujak phano thwikha hwnwi sakha bono sak nainairok. Patimung Amarendra Nagarni Noyon Sordar kamini koktwma. Huijak koktwmani bisingtwi cha salo Bishalgarh Durganagar amchaini drugs baniya khlainai Probirul Alamni nogo raid khlaiwi manjakha 40 kotra brown sugar. Patimungo nokphang Probirul Alamno khobwi khoroktham borokrokno romkha Bishalgarh thanani police. Cha sal horo swbaijakha Agartala Jagannath Barini lama kinaro bathakjak khungbrwi malkhungni glass. Uram uramno Jagannath Bari amchaio swbaijago malkhungni glass. Patimungni yagulo koktwma mankheno amchaio thangwi sogwikha West Agartala thanani police. Tabuk koktwma sukurubwi. Huijak koktwmani bisingtwi kokti salphungo TR01F 3893 marini khungsa auto malkhungo manjakha 375 botol phekjaknai Phensedyl. Patimungo khorokbrwi borokno romkha AD Nagar thanani police. Manjakmani Phensedyl rokni hatio hati dor 4 lakh. Kokti sal phungo AD Nagar thanani police rokni thani o koktwma sokpaimani Badarghat rail station phasingni simi Rajakhor Aguli phasing phaiwi tongo phekjaknai cough syrup twijak khungsa auto malkhung hwnwi. Koktwma mankheno Badarghat Chomoni amchaio vehicle checking o achukha AD Nagar thanani police rok. Paithago koktwma sokpaijak tongmani haikhe TR01F 3893 marini khungsa auto malkhungo naitugwi manjakha 375 bottle phekjaknai Phensedyl. Patimungo khorokbwrwi borokrokno romkha AD Nagar thanani police. Borokni mung auto malkhung sonai Rajesh Saha, Birendra Roy, Olim Kumar tei Rampodo Sahu. Khorokbwrwini bisingo Olim Kumar tei Rampodo Sahu Biharni hwnwi sawi mankha police. Manjakmani Phensedyl rokni hati o hati dor 4 lakh wngnai hwnwi sakha hangkorni Additional SP Sobik De. আজকে সকালবেলা 6টা, 6:15টার দিকে ওসি এডি নগর পিএসের কাছে একটা সিক্রেট ইনফরমেশন আছে, একটা খুবই রিলায়েবল ইনফরমেশন আসে যে বাধারঘাট রেলওয়ে স্টেশন থেকে অটো করে কিছু লোক কিছু contraband item, narcotic drugs item নিয়ে আসছে। অ্যাকর্ডিংলি অ্যাম্বুশ করা হয় বাধারঘাট চৌমুহনীতে। আমাদের অফিসাররা ছিলেন, স্টাফ ছিলেন। অ্যাকর্ডিংলি একটা অটোর এগেনস্টে ইনফরমেশন ছিল, তো অটোটাকে ট্রেস করা হয়, এটাকে আটক করা হয়। সার্চের সময় দেখা যায় যে অটোর মধ্যে তিনজন লোক ছিল প্লাস ড্রাইভার, ওদের কাছে কিছু ব্যাগ ছিল। ব্যাগের মধ্যে সার্চের দৌরান total 375 bottles of codeine phosphate cough syrup পাওয়া যায়। তারপরে as per rules এটাকে, as per protocol এটাকে সিজ করা হয় পুরো legal formality maintain করে। আর টোটাল চারজনকে ডিটেন করা হয়। কেস রেজিস্ট্রেশন হবে, ইনভেস্টিগেশন প্রসিড হবে। এটার কোথা থেকে আসছে, কোথা থেকে এসেছে, এটা ফাইনাল ডেস্টিনেশন কি, এগুলো এখন চেক করা হবে। মানে প্রাথমিক তদন্তে মানে কি বেরিয়ে এসেছে, কোথায় থেকে কোথায় কোন দিকে যাচ্ছিল? অ্যাকচুয়ালি এখানে দেখা গেছে যে দুজন লোক বিহার থেকে এসেছিলেন। ওরা হাজিপুর থেকে রেলওয়ে স্টেশনে চড়েছেন, হ্যাঁ, হাজিপুর থেকে চড়েছে, আগরতলা নেমেছে। এখন এখান থেকে কোথায় নিয়ে যাচ্ছে, that's a matter of investigation, yet to be determined. আর এর মধ্যে একজন যে থার্ড ব্যক্তি ছিলেন, ও খেজুর বাগানেরই, অটো লোকাল। আর তো এই হলো চারজন, দুজন বিহারের, একজন এখানকার লোকাল অ্যাকমপ্লিস, আর একজন অটো ড্রাইভার। তো এদের সাথে আর কেউ আছে কি না, ওদের আর কি কি অ্যাকমপ্লিস আছে, আর কে কে এদের সাথে যুক্ত আছে, এটা অ্যাজ অ্যান্ড ইনভেস্টিগেশনটা প্রসিড করবে, এটা আমরা বের করবো। স্যার, যাদের ডিটেন করেছে নামগুলি বলতে পারেন? জি, যে ডিটেন হয়েছে, যে আমি বললাম, যে বিহারে যে দুজন আছেন, যে বৈশালী ডিস্ট্রিক্টের একজন আছেন যে রাম পরেশ সাহু, একজন হচ্ছেন অনিল কুমার, যে এখানকার যে লোকাল অ্যাকমপ্লিস ওর নাম বীরেন্দ্র রায়, আর একজন অটো যে ওনার নাম রাজেশ সাহা। আচ্ছা, এই যে ফেন্সিডিল আর স্কোপগুলো উদ্ধার করেছেন, বাজার মূল্য কত অন্য হবে? Almost 4 to 4.5 lakh. NDPS Act kerongo FIR naharwi kokti salo borokno dorbar nogo tisaka police. Abo hai kheno borokni logio kwrwngjak tongnai drugs baniya khlainairokno romnani bagwi habao ongkhorjak tabuk police. Rajakhor Agulini simi Pranobni kokthum, Chini Khorang. Kokti salo hasteni NSS cell tei Sports and Youth Affair bedekni saktharmung bai Rajakhor Agulini Rabindra Bhavan Hall nogo khlaijakha NSS Day tei Nesha Mukt Tripura no twiwi kaisa seminar panda. Chati kwthar mwswngwi pandano chengsawi rwkha hasteni montri okra Doctor Manik Saha. 24th September NSS Day, bisi brum brumni hai khe taklaibo khatung khajani bisingtwi o salno yachak laikha NSS unit ni adongrok. Abo hai kheno kokti salo hasteni NSS cell tei Sports and Youth Affairs bedekni saktharmung bai Rajakhor Agulini Rabindra Bhavan Hall nogo khlaijakha NSS Day tei Nesha Mukt Tripura no twiwi kaisa seminar panda. Chati kwthar mwswngwi pandano chengsawi rwkha hasteni montri okra Doctor Manik Saha. Manjakha Sports and Youth Affairs bedekni montri Tinku Roy, Secretary Doctor PK Chakraborty, Director Satyabrata Nath, NSS ni Regional Director John Jilong, Sainik Welfare ni Director Brigadier JP Tiwari akosong. Pandao NSS Tripura cell ni bwkhaktwi 1.5 lakh rangni cheque yapharwi rwkha Sainik Welfare ni Director ni thani. Abo hai kheno NSS Tripura cell ni bwkhaktwi Chief Minister Relief Fund o yapharjakha 50,000 rangni cheque. আমরা সবসময়, আমাদের এই সরকার একটা কথাই বলে, সমাজ পরিবর্তনের মাধ্যমে আমরা এই সরকার চালাতে চাই। এখানে মাননীয় মন্ত্রী মহোদয় টিঙ্কুবাবু বলেছেন যে আমাদের অনেক কিছুই আমাদের সিদ্ধান্ত আমরা নিই, অনেক বছরের পর বছর, 50 বছর ধরে আমরা অনেক সিদ্ধান্ত আমরা নিই, কিন্তু সেগুলোকে কিন্তু বাস্তবায়িত যে 100% করি, 100% যে ফুলফিল করা, স্যাচুরেশন পয়েন্ট আনা, সেটা কিন্তু অনেক সময় আমরা করি না। এটাকে লেগে থাকা, যে এটাকে আমি কমপ্লিট করব, যে আমরা অভিযানটা বা যে স্কিমটা আমরা নিলাম, সেই স্কিমটা যেন ফুলফিল হয়, এর জন্য যে তদবির প্রয়োজন, সেই তদবিরের মধ্যে কিছুটা খামতি আমরা পাই। কিন্তু আমি দেখতে পাচ্ছি এখানে যারা এনএসএস এর সাথে যুক্ত, সমস্ত যারা আমাদের ছেলেমেয়েরা আছে, স্টুডেন্টরা আছে, তাদের মধ্যে কিন্তু একটা চেষ্টা করার একটা, আর এই বয়সে হয় যে একটা করার মানসিকতা, কিন্তু সেটাকে ফিনিশিং টাচে, আমি দৌড়লাম, সারা বছর আমি দৌড়লাম, বা 100 মিটার স্প্রিন্ট দৌড়লাম বা 200 মিটার স্প্রিন্ট দৌড়লাম, ফিনিশিং যদি প্রপার না হয় তাহলে কিন্তু সব ব্যর্থ। আমাদের ছেলে মেয়েরা মধ্যে সেই বিষয়টা আছে। এবং আমি আজকে এখানে যখন আসলাম, তাদের যেভাবে স্বাগত জানালো, যেভাবে ওনারা, যারা এনএসএস এর বোনেরা বা মেয়েরা এখানে আমি দেখলাম, সত্যি অপূর্ব। ওনাদের, অর্থাৎ প্র্যাকটিস করেছে বলেই সেটা সম্ভব হয়েছে। তো practice makes a man perfect, আমরা জানি। এখানে এনএসএস এর মেইন যে উদ্দেশ্য, যাদের ভিতরের যে অন্তর্নিহিত যে বিকাশ, সেটা যদি পূর্ণতা লাভ হয়, তবেই এই এনএসএস এর যে শিক্ষা, সেটা প্রকৃতপক্ষে সেটা সাকসেসফুল হবে, আদারওয়াইজ লাভ হবে না। আমার ভিতরে সব কিছু আছে, ভগবান কিন্তু মানে ইনবিল্ট একটা গিফট আমাদের দিয়ে দিয়েছে, সেটাকে বের করা। এবং এনএসএস একটা প্ল্যাটফর্ম যেহেতু এসছে, তার মাধ্যমে আমরা কিন্তু সেই প্রকাশ আমরা করতে পারি। ইনোভেটিভ আইডিয়া, বা মাননীয় প্রধানমন্ত্রীজি সবসময় যেটা বলেন যে আগামী দিন তাদের হাতেই থাকবে ভবিষ্যৎ, যাদের কাছে নলেজ থাকবে। সেই নলেজ এবং নিজের মধ্যে সেটাকে প্রকাশ করা, সেটাই হচ্ছে এনএসএস এর আসল উদ্দেশ্য। প্রকৃত মানুষ হওয়া এবং তার যে মেধা, সেই মেধাকে শক্তিশালী করা প্র্যাকটিসের মাধ্যমে সেটা সম্ভব। রাজ্য সরকার সেই কারণেই কাজ করে যাচ্ছে এবং চেষ্টা করছে, যারা আমাদের আগামী দিনের ভবিষ্যৎ, তাদের মধ্যে এই বিষয়গুলো নিয়ে আসা। কারণ ডেভেলপমেন্টই হচ্ছে আসল, ডেভেলপমেন্ট, ডেভেলপমেন্ট। সেই ডেভেলপমেন্টগুলো যদি ধরে রাখা না যায়, ডেভেলপমেন্টের শেষ নেই। সেই ডেভেলপমেন্ট একমাত্র আগামী দিনের যারা এই দেশ গড়ার কারিগর, তাদের উপর ন্যস্ত হবে। তো সেখানে এনএসএস এর একটা বিরাট রোল আমার মনে হয় আছে। Pandao activities kaham phunugwi manai NSS adongrokno yapharjakha soka tei borom bwlai. Borokni yago soka tei borom bwlai yapharwi rwkha hasteni montri okra Doctor Manik Saha, montri Tinku Roy tei pandao manjaknai naruairok. Rajakhor Agulini simi Omitni kokthum, Chini Khorang. Cha salni simi salnwini bagwi Rajakhor Agulini Astabal thwng nokhlao chengsawi rwjakha kwthalaimung ter. Chati kwthar mwswngwi pandano chengsawi rwkha hasteni montri okra Doctor Manik Saha. Manjakha North East Zone Cultural Centre ni Director Prasanna Gogoi tei MC ni Mayor Deepak Majumdar akosong. Swkango saklaijak tongmani hai khe, cha salni simi salnwini bagwi Rajakhor Agulini Astabal thwng nokhlao chengsawi rwjakha kwthalaimung ter. Chati kwthar mwswngwi pandano chengsawi rwkha hasteni montri okra Doctor Manik Saha. Khumpui Cultural Academy bai luajijak o kwthalaimung ter pandao manjakha North East Zone Cultural Centre ni Director Prasanna Gogoi, MC ni Mayor Deepak Majumdar, Tribal Welfare ni Director S Prabhu, Ajker Fariyad ni Editor Sandip Debroy tei Khumpui Cultural Academy ni ojamajwk Panchali Debbarma akosong. Pandao hasteni kisaswk mung gwnang artist rokno yapharjakha borom. আমি এই বছর বিভিন্ন জায়গায় সারা ত্রিপুরাতে আমি ঘুরেছি এবং আমাদের এই 19টি যে জাতিগোষ্ঠী জনজাতির, তাদের বেশ কয়েকটা জাতিগোষ্ঠীর যে চৈত্র এবং বৈশাখের ওনাদের যে সেই প্রোগ্রাম অনুষ্ঠান, সেখানে আমি গিয়েছি। যাওয়াতে আমি দেখলাম যে আমাদের ত্রিপুরাতে এত রিচ কালচার, যেটা আগে আমার সম্যক ধারণাও ছিল না। এবং আমি অবাক চোখে দেখছিলাম এবং এত ভালো লাগলো যে অনেক সময় আমরা বলি যে মোমবাতির নিচটাই অন্ধকার। আমরা ত্রিপুরাতে থাকি, ত্রিপুরায় থেকে ত্রিপুরার কালচার সম্পর্কে আমাদের আইডিয়া নেই। সেই জিনিসটা কিন্তু আমি উপভোগ করলাম। আমার মনে আছে, ডারলং কমিউনিটি যারা এখানে আছেন, যখন আমি রাজ্যসভার সদস্য ছিলাম, হঠাৎ করে আমাকে বলা হলো যে যারা ডারলং কমিউনিটি ত্রিপুরার, তাদেরকে যে জনজাতি হিসাবে গণ্য করা হয় না। তো তাদের বিষয়ে বিল সেটা লোকসভাতে হয়েছে, কিন্তু রাজ্যসভাতে পাশ হতে হবে। আমার ধ্যান ধারণা ছিল না কিছুই বিষয়ে। 1 ঘন্টা সময় দিয়েছিল, 1 ঘন্টার মতো আমি খবরাখবর নিয়ে দেখলাম যে প্রায় 2002-এর থেকে এর চিঠির আদান প্রদান গভর্নমেন্ট অফ ইন্ডিয়ার সাথে ছিল। আলটিমেটলি সেটা যখন আমি ওখানে গেছি, সেটা বিল আকারে এসছে। তো আমার সেই বক্তব্য আমি রাখলাম, জোরালো বক্তব্যই রাখলাম সেখানে। রাখার পরে সেই বিলটা কিন্তু পাশ হয়ে গেল এবং এই ডারলং কমিউনিটির যারা আছে জনজাতি গোষ্ঠীর মধ্যে, ওদের স্বীকৃতি পেয়ে গেল। তো এর জন্য আমি যে গেলাম ওখানে, আমি রিপ্রেজেন্ট করলাম কাদের? আমাদের জনজাতি গোষ্ঠীর একটা শ্রেণীর, যাদের হয়ে আমি ওখানে আমার বক্তব্য আমি পেশ করলাম। এবং এতে করে আমার মধ্যে যে একটা, যে বিলটা পাশ হয়ে যাওয়ার পর একটা ফিলিংস, একটা অদ্ভুত একটা ফিলিংস, সেই ফিলিংসটা আমি এখানে আজকের এই আপনাদের এই সম্প্রীতি উৎসবে আমি বলতে চেষ্টা করছি। সত্যি আমাদের ত্রিপুরাতে আমরা বলি যে unity in diversity, সব জায়গায় unity in diversity. আমি উল্টোটাও বলবো, diversity in unity. মানে ডিফারেন্ট ডাইভার্সিটি আমাদের থাকে, কিন্তু সেখানেও আমাদের ইউনিটি কিন্তু থাকে। Not only for unity in diversity. বিভিন্ন যে জাতিগোষ্ঠীগুলো, এখন তো যেহেতু আমি যেই জায়গায় আছি, ওনারা আসেন আমাদের কাছে বিভিন্ন সমস্যা নিয়ে। এবং একটা জিনিস ঠিক, যে যতক্ষণ ধরে কালচারাল আমাদের কৃষ্টি সংস্কৃতি পরম্পরা এবং আমাদের যে ঐতিহ্য, আমাদের খানাপিনা, আমাদের সাজসজ্জা, আমরা বিভিন্নভাবে যেভাবে আমরা কথা বলি, সব এক সূত্রে যদি আমরা না গাঁথতে পারি, তাহলে কোনো অবস্থায় আমরা এক ত্রিপুরা শ্রেষ্ঠ ত্রিপুরা, এক ভারত শ্রেষ্ঠ ভারত কথা বলছি, সেটা কোনোদিনই সম্ভব হবে না। তো সেই চেষ্টাই আমাদের ত্রিপুরা সরকার এবং আমাদের কেন্দ্রীয় সরকার চেষ্টা করছেন এবং বিভিন্নভাবে আমরাও সাহায্য করছি, যাতে সমস্ত জনজাতি জাতি আমরা ঐক্যবদ্ধ হয়ে আমরা একসাথে থাকতে পারি। মাননীয় প্রধানমন্ত্রীজি বারবার বলছেন, আগে যেভাবে নর্থ ইস্টকে যেভাবে নেগলেক্ট করা হতো, নর্থ ইস্টের আমরা বাইরে যখন যেতাম, অনেকে জানতো না আমরা নর্থ ইস্টের কোন জায়গার। ওরা নিজেরাই পড়াশোনার সুবাদে আমরা যখন যেতাম, চিনতেই পারতো না কোথায়। ত্রিপুরার সাথে আসামকে মিলিয়ে ফেলছে, আগরতলাকে সে আগরপাড়ার সাথে মিলিয়ে ফেলছে। বিভিন্নভাবে এইসব কথা আমরা শুনে এসেছিলাম। কিন্তু প্রধানমন্ত্রী নরেন্দ্র মোদীজি যখন বললেন যে না, যতক্ষণ ধরে অ্যাক্ট ইস্ট পলিসিতে যে নর্থ ইস্ট যদি ডেভেলপ না হয়, সারা ভারতবর্ষ কোনোদিন ডেভেলপড হবে না। Chengsamani panda paimani yagulo dangsa sakao narwkjakha dalbidal rwchapmung mwsamung tei hukumu panda. Abo hai kheno koktisalo tongphinai kwthalaimung terni tei khaksa luajimung. Rajakhor Agulini simi Omitni kokthum, Chini Khorang. Hugo samung khlainani thangwi chasal sarigo pherang kokjagwi thwikha Ram Manik Debbarma mungwi khoroksa Tiprasa. Pherang kokjakmani yagulo Bisramganj sakham nogo tubujak phano thwikha hwnwi sakha bono sak nainairok. Patimung Amarendra Nogorni Noyon Sordar kamini koktwma. Cha salo logio yago twlangwi hugo samung khlainani thangmani Omorendra Nogorni Nayan Sardar kamini Ram Manik Debbarma mungwi khoroksa hukbar khlainai. Phiyaba cha sal sarikni damtham phasing watwi phaio hwnwi gairingo bathaklai tonglaimani joto samung khlainairok. Abo hai jorano achomsa pherang kogwi rwmani bai gairing sakani kwlaiwi thangkha Ram Manik Debbarma. Abo hai kheno amang chimang chawi khasiya wngwi thangbaikha gairingo tongnai joto borokrok. Paithago Bisramganj sakham nogo tubui phailaikha bono, bo bai baksa samung khlainairok. Phiyaba thwikha hwnwi sakha bono sak nainairok. Aboni yagulo nukhungni borokrokni yago yapharwi rwjakha Ram Manik Debbarmani mangkwthwi. Kokti salo paithak borom yapharmani yagulo khlaijakha bini paithak samung. Jaga bari o. Hwnkhe 3ta, 3:30 rok wngkha na aphuru. Hwnkhe watwi bangya sani na gairingo thanglaikha watwi bangnai se hinwi nai. Hwnkhe bathagwi tongwi ledi rok no. Hwnkhe bathagwi kisa haino watwi khorok khiri wakha, watwi to bangya kha aphuru. Hwnkhe asugwi tongkha hwnkhe borok hwnkha hwnkhe gairingo bera khanani hinwi nai tongmani. Hwnkhe jotono gana gana no chwng. Gana gana hwnkha hwnkhe atomsa philiksa wngkha hwnkhe tei twswk sai si maliya tamo wngkha tamo wngya. Aphuru khe nokha gugurung kha. Nasi misi nuksio tei sai maliya tamo jani wngya tei sai maliya ta. Tamo se wng thangya ta. Hwnkha hwnkhe olo duko sitra sijak tamo wngkha to sai maliya hwnkha khe olo nai nai bi male bachajak se achukjak hwnkhe bo khe bo girokjak. O je thwinai. Bo girokjak bo tei bachai maliya kunu bwlwi hwnkhe chwngkhe bacha bacha gwda kwlai kha tamo wngkha achukjak wngkha ta aphuru khe. Hwnkhe aphuru khe amang chimang hai wngwi nai borok to bwswk bachaliya hwnkha hwnkhe ba. Hwnkhe tai chwng to haino ayang muyuk haino wngjak jotono hwnkha khe bono bono nung hoka chiri khogo hwnkhe watwi bangkha aphuru khe bui khwnaliya ta. Nungmani hwnkhe olo ayang mua sone khwna horwi nai ayang bungo taisa gana bwla hwnkhe ayang khwna horwi borok phailaikha. Phailainai bono abo podre podro khwlailaikha aborok tamlaikha haphano bo sisi sijaliya hwnkha hwnkhe. Yakhorok moli. Yakhorok moli. Moli laijak pura abo khwlailaijak hwnkhe ayang ni se yang balwi thwiphilaikha olo khe tai tamo kha saimaliya ta se. Chwngbo. O je thwinai mung tamo basimo? Ramanik Debbarma. Nono para mung khe? Noyon Sodar. Noyon Sodar. Noyon Sodar kami na? Bo bisi khobjak. Ayang abo khobjak diba. Omindra Nagar. Omindra Nagar. O thwinai ni omor bwswk wngkha na? Bwswk wngkha na, abo bang ba se saimaliya. Jona a jaga tongo. A jona. Boni mung, thwinai ni mung khe tamo? Ramanik Debbarma. Bihik ni mung sadi ma? Bihik ni mung Sumitra Debbarma. Sumitra Debbarma. Thamni masa kaijak, tabuk busuk mangnwi tongo. Tei mangnwi sikla tong, tei bwrwi mang. Nini mung khe? Ani mung Sorbala Debbarma. বাড়িতে? আচ্ছা, কালকে মানে 5টা না, 3টার দিকে এখানে ওই জুম চাষ করতে গেছে, গিয়ে এখানে একটা বাসা করছিল, কিন্তু বাসার ভিতরে বৃষ্টি হওয়ার পরে এখানে মানে এখানে জিরাইছে, দাঁড়াইছে, এছাড়া এরা আছে মানে তিন চারজন হইব। তাই বইয়া রইছে, বইয়া ছাড়ে তারপরে ঠাচে মাইরা। মানে বজ্রপাত, ঠেড়া, হ্যাঁ, ঠেড়া বইয়া, আচ্ছা। ঠেড়া মাইরা। নাম হইল রামমানিক দেববর্মা, তানি লগে আছে রতি দেববর্মা, রতি মোহন দেববর্মা। আর দুজন, দুজন মাইয়া, এটি নাম, দুজন মহিলা। টোটাল পাঁচজন বলে। টোটাল পাঁচজন। মহিলার নাম তো কইতে পারি না। আচ্ছা, আচ্ছা। যে মারা গেছে তার নাম কি? মানে রামমানিক দেববর্মা। তার ছেলে মেয়ে কি? তিনি মেয়ে তিনজন। তানি বাবার নাম হইলে শ্যামকুমার দেববর্মা। তাই ছেলে নাই না? ছেলে নাই। এটা জায়গাটার নাম কি? অমীন্দ্রনগর, অমীন্দ্রনগর, এটা নয়ন সদরপাড়া, 3 নং ওয়ার্ড। এখন কি শ্মশানে নিছে না, না? না। নিব এখন? নিব, নিব, একটু পরে নিব। আপনারা এই এলাকারই না? হ্যাঁ। তাই এমনি কি কাজ করতো? সবসময় কৃষি কাজই করতো? কৃষি কাজ করে। Thwimani jora khoroksa bihik tei khoroktham bwsarokno khibiwi thangkha Ram Manik Debbarma. Khoroktham bwsarokno jotono bwrwi mamang hwnwi sakha bini bihik. Ei borok khe nini sai da? Ani bwsai. Tamo khe rok thwikha abo kisa sai khna rwkha. Miya phirang kokjagwi thwiyo, tai mokol se phiyok liya, kaham hamya bo sai maliya. Kaisa phano jano kok kwchari kwlang maliya bo. Dibor jora da? Dibor ni 2ta 2:30 rok wngkha no. Tamo rok samung khai chajakmani? Samung khe haino go, nini rubber rao, kisa misa. Haikhe tangwi sai tongo. Chwrai mangtham tongmani masa kaikha bwrwi mang. Tai mangnwi tong khe sikla. Ha? Ha? Sikla tabuk tong 12 porinai 17 bosor. 10 porinai. 13 bosor. 14, 15 bosor choli kha. Pherang kokjagwi achomsa Ram Manik Debbarma thwimani bai kha khamlaijak tabuk bini nukhung tei Noyon Sordar kamini jotto lukurok. Bureau Report, Chini Khorang. Huijak koktwmani bisingtwi cha salo Bishalgarh Durganagar amchaini drugs baniya khlainai Probirul Alamni nogo raid khlaiwi manjakha 40 kotra brown sugar. Patimungo nokphang Probirul Alamno khobwi khoroktham borokrokno romkha Bishalgarh thanani police. Bisi kolokma jora romwi Bishalgarhni Durganagar amchaini Probirul Alamni sakao dalbidal phekjaknai manwi khwnwirokni baniya khlaimani kok silsamung. Aboni bagwi, aboni slai swkangbo NDPS Act kerongo police bai romjakha Probirul Alam. Phiyaba drugs baniyani samung yakarwi dor sariya bini. Police no yaksima phunugwi haino hai drugs baniyani samungo ongkhorkha Probirul Alam mungwi o borok. Aboni bagwi huijak koktwmani bisingtwi cha salo Bishalgarh Durganagar amchaini drugs baniya khlainai Probirul Alamni nogo raid khlaiwi manjakha 40 kotra brown sugar. Patimungo nokphangno khobwi khoroktham borokrokno romkha Bishalgarh thanani police. Borokni mung Probirul Alam, Tuton Kabir tei Jalal Mia. আচ্ছা, আজকে আমাদের কাছে একটা সোর্সের মাধ্যমে একটা খবর আসে যে দুর্গানগর প্রবিরুল আলম একজন আছেন। ওনার বাড়িতে যে হিরোইন মানে অনেকেই সেবন করেন বা উনিও এই ব্যবসার সঙ্গে যুক্ত আছেন। তারপর আমরা যথারীতি আমরা অফিসার এবং staff, women police নিয়ে আমরা রেড করি এবং প্রায়, প্রায় না, আমরা কাউন্ট করে দেখেছি প্রায় 80টার মতো হিরোইনের যে কোটা, এগুলো পাওয়া গেছে। টাকা বরাদ্দ হয়েছে, প্লাস এমটি, খালি কোটাও পাওয়া গেছে, এগুলি আমরা সিজ করেছি এবং যথারীতি আমরা এই পারপাসে বিশালগড় মামলাতে একটা মামলা নেব বিশালগড় থানাতে। স্যার, আজকে কতজনকে গ্রেফতার করা হয়েছে? আমরা এই মামলাতে এখন পর্যন্ত তিনজন অ্যারেস্ট হয়েছে, আরও হওয়ার সম্ভাবনা আছে। স্যার, কি নাম তাদের? একজন হলো প্রবিরুল আলম, একজন টুটন কবির, আরেকজন জালাল মিয়া। স্যার, প্রবীর এর আগেও এনডিপিএস মামলায় অ্যারেস্ট হয়েছিল এবং রেলপথে সে গাঁজা পাচার করে বলে একটা অভিযোগ রয়েছে। আচ্ছা, এটা প্রাথমিক জিজ্ঞাসাবাদে কি এরকম কিছু তথ্য আপনারা পেয়েছেন? এরকম মানে এখনো পাইনি, তবে আরো আমাদের যে পুরনো রেকর্ড আছে, এগুলো আমরা খতিয়ে দেখছি। পুলিশ রিমান্ড চাওয়া হবে তাদের? অবশ্যই। NDPS Act kerongo FIR naharwi kokti salo borokno Bishalgarh Dorbar nogo tisakha police. Bishalgarh ni simi Ashish ni kokthum, Chini Khorang. Cha sal horo swbaijakha Agartala Jagannath Bari ni lama kinaro bathakjak khungbrwi malkhungni glass. Uram uram no Jagannath Bari amchaio swbaijago malkhungni glass. Patimungni yagulo koktwma mankheno amchaio thangwi sogwikha West Agartala thanani police. Hello. হ্যাঁ। হ্যাঁ, প্রোগ্রামটা দেখছি। ব্যাগটা খাই, ব্যাগটা। না, না, এটা তো যেতে হলো, গাড়িটা এখানে একটা তো, Hor andaro kwrwi safety Rajakhor Aguli. Oram oramno Rajakhor Aguli o hor andaro swbai sukrup khlaijago malkhung. Rajakhor Aguli amchaio malkhung swbai sukrup khlaijakmani patimung abo kwtal koktwmaya. Swkangbo hor diporo kwbangmano swbaijakha malkhungni glass. Abo hai kheno cha sal horo swbaijakha Agartala Jagannath Barini lama kinaro bathakjak khungbrwi malkhungni glass. Uram uramno Jagannath Bari amchaio swbaijago malkhungni glass. Patimungni yagulo koktwma mankheno amchaio thangwi sogwikha West Agartala thanani police. Malkhung swbaijakmani ganani CC camera ni footage tikhlaiwi samung sitra khlainairokno sininani bagwi chaitogwi tongo tabuk police. ঘটনাটা এই গত রোববারে, গত শনিবারের আগের শনিবার রাত্রে ওই এখানে একটা গাড়ি ছিল, ওই গাড়িটাও পাথর দিয়ে ভাঙছে। আজকে সকালে উঠে দেখি আমার গাড়িটা ভাঙছে, ওই সামনে একটা গাড়ি ভাঙছে, দুর্গাবাড়ির সামনে একটা গাড়ি, আর এই ভিতরে গলির ভিতরে একটা বাড়িতে গ্লাস ভাঙছে, আর বাড়ির গ্লাস ভাঙছে, গাড়ির একটা ভাঙছে। প্রত্যেকটা গাড়ির ভিতরে ইট পাওয়া গেছে, কোনো গাড়িতেই মানে ইট নাই এমন না। এটা কি পাগলই ভাঙছে না কে ভাঙছে এটা তো বুঝতে পারি না। আর কাভারটা আমি সকালে লাগাইছি, এটা ভাঙা দেখার পরে। পুলিশ এসেছিল? পুলিশ এসেছিল, পুলিশ এসে দেখে গেছে, বলছে সিসি ক্যামেরার ফুটেজ নিব, নিয়ে আমরা তদন্ত করব। তো সকালবেলা ফোন করছে আমারে যে আমার গাড়ির পেছন গ্লাসটা ভাঙ্গা। তো সকালবেলা উঠে দেখি গ্লাসটা ভাঙ্গা, কে আর কারা ভাঙছে তা তো কইতে পারি না, বাট গ্লাস ভাঙ্গা, গাড়ির ভিতরে দেখলাম একটা আস্তা ইট পুরা। তারপর আইলাম, আই আমার পাড়ার মধ্যে আরও দুই তিনটা গাড়ি, টোটাল চারটা গাড়ি ভাঙ্গা হয়েছে আমার পাড়ার মধ্যে, আর একজনের বাড়ির গ্লাসও ভাঙ্গা হয়েছে। আমরা দেখতেছি এখন থানার স্যাররা আইছিল, পাঁচটা থানার স্যাররা আইছিল, তারা দেখছে, একটা লেখা টেখা নিয়ে গেছে। এখন তারা সিসি ক্যামেরা দেখবো, দেখা কি করার তা করবো আর কি। 10-15 মিনিট আগে থানাতে একটা ফোন করে জানাইছি যে জগন্নাথবাড়ি প্রেস ক্লাবের সামনে গাড়ি রাখছিল রাত্রেবেলা, আজকে সকালে দেখছে কে বা কাহারা ভাঙিয়ে দিয়ে গেছে। তো ওই ব্যাপারে আইছিলাম আর কি। টোটাল কয়টা গাড়ি? এখন যতটুকু পাইছি, চারটা গাড়ি পাইছি, আর একজন বাড়ির ভদ্রলোকের সামনের গ্লাসটাও ভাঙিয়ে দিয়ে গেছে। তো আমরা সিসি ক্যামেরাগুলি দেখুম, দুইটাখানে সিসি ক্যামেরা দেখা গেছে, তো এগুলি এখনো কালেক্ট করতে পারছি না, কালেক্ট করে দেখুম আর কি। Phiyaba CC camera ni video footage tikhlaimani yagulo mangpili nugwi uanamao kwlaikha police tei malkhung swbaijaknai lukurok. Malkhung swbainai o borok keboya khoroksa bwrwi se. Haikhe naharmung tamo bini? Tamoni bagwi hor andaro lukurokni malkhung tei buini nokni tailamni glass swbai o borok? Abono twiwi kotor kwmangmao kwlaijak tabuk amchaini lukurok. Rajakhor Agulini simi Pranobni kokthum, Chini Khorang. Tabuk kisa lenglamani jora, teibo haste hayung tei ha kotorni koktwma tubui phaiwi tongo lenglamani yagulo. মশলা হাতে নয়, চামচে তুলুন। লংতরাই গুঁড়ো মশলার প্রতিটি 250 গ্রাম প্যাকেটের সাথে একটি চামচ ফ্রি। লংতরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। হৃদয় জুড়ে সোনার দ্যুতি, কতই খেলা আপন মনে। বিয়ের গয়নার বিশেষ সম্ভার। শ্যামসুন্দর কোম্পানি জুয়েলার্স, আগরতলা, খোয়াই, উদয়পুর, ধর্মনগর, কলকাতা। Lenglamani yagulo haino hai lamsogo chini Kokborok koktwmao. Haino hai phaidi nailai phirano tinini koktwma bokhorokrok. Huijak koktwmani bisingtwi kokti salphungo TR01F 3893 marini khungsa auto malkhungo manjakha 375 botol phekjaknai Phensedyl. Patimungo khorokbwrwi borokno romkha AD Nagar thanani police. Manjakmani Phensedyl rokni hatio hati dor 4 lakh. Kokti salo hasteni NSS cell tei Sports and Youth Affair bedekni saktharmung bai Rajakhor Agulini Rabindra Bhavan Hall nogo khlaijakha NSS Day tei Nesha Mukt Tripura no twiwi kaisa seminar panda. Jati kwthar musungwi pandano chengsawi rwkha hasteni montri okra Doctor Manik Saha. Cha salni simi salnwini bagwi Rajakhor Agulini Astabal thwng nokhlao chengsawi rwjakha kwthalaimung ter. Jati kwthar musungwi pandano chengsawi rwkha hasteni montri okra Doctor Manik Saha. Manjakha North East Zone Cultural Centre ni Director Prasanna Gogoi tei MC ni Mayor Deepak Majumdar kosong. Hugo samung khlainani thangwi chasal sarigo pherang kokjagwi thwikha Ram Manik Debbarma mungwi khoroksa Tiprasa. Pherang kokjakmani yagulo Bisramganj sakham nogo tubujak phano thwikha hwnwi sakha bono sak nainairok. Patimung Amarendra Nagarni Noyon Sodor kamini koktwma. Swijak koktwmani bisingtwi cha salo Bishalgarh Durganagar amchaini drugs baniya khlainai Probirul Alamni nogo raid khlaiwi manjakha 40 kotra brown sugar. Patimungo nokphang Probirul Alamno khobwi khoroktham borokrokno romkha Bishalgarh thanani police. Cha sal horo swbaijakha Agartala Jagannath Barini lama kinaro bathakjak khungbrwi malkhungni glass. Uram uramno Jagannath Bari amchaio swbaijago malkhungni glass. Patimungni yagulo koktwma mankheno amchaio thangwi sogwikha West Agartala thanani police. Tabuk koktwma sukurubwi. Kokti salo 13 Pratapgarh Bidhan Sabhani 29 ward ni lukurok bai Mann Ki Baat khwnakha hasteni montri okra Doctor Manik Saha. Mann Ki Baat khwnamani pandao montri okrano karibo manjakha Bidhan Sabhani kwcham speaker Reboti Mohan Das. Salni paithak kokti salo salbrumno awaimung khlaijago khaptorni montri okra. Abo hai kheno kokti salo awaimung khlaijakha montri okra Narendra Modini 105 episode Mann Ki Baat panda. Kokti salo 13 Pratapgarh Bidhan Sabhani 29 ward ni lukurok bai Mann Ki Baat khwnakha hasteni montri okra. Mann Ki Baat khwnamani pandao montri okrano karibo manjakha Bidhan Sabhani kwcham speaker Reboti Mohan Dasno khobwi আমাদের রাজ্যের আজকে যশস্বী প্রধানমন্ত্রী নরেন্দ্র মোদীজির যে মন কি বাত, লাস্ট রবিবার সবসময় আমরা জানি প্রতি মাসে মানে মন কি বাত অনুষ্ঠানে সারা ভারতবর্ষকে আমাদের সামনে তুলে ধরেন। অনেক বিষয় যেগুলো আমরা একেবারেই চিন্তা করতে পারি না, সেই জিনিসগুলো উনি তুলে ধরেন। তো আজকে এখানে প্রতাপগড় মণ্ডলে যে আমাদের প্রাক্তন স্পিকার মহোদয় এখানে আছেন এবং এখানে যে বুথ নাম্বার 28-এ এবং ওয়ার্ড নাম্বার 29 এবং শক্তি কেন্দ্র 11 নম্বরে এই অনুষ্ঠান আজকে আমরা সবাই দেখতে এসেছি, শুনতে এসেছি মাননীয় প্রধানমন্ত্রী যে কী বলেন। এবং সত্যিই বারবার, প্রতিবারই উনি কিছু না কিছু আনোখা বিষয়গুলো আমাদের সামনে রাখেন। আজকে বিশেষ করে একটা জিনিস দেখলাম যে জার্মানের একটা বাচ্চা, একদম ছোট মেয়ে, সে আস্তে আস্তে করে কীভাবে, মানে, সে কোনোদিন ভারতবর্ষে আসেও নি, অথচ ভারতবর্ষের প্রতি ওর যে লাগাও, যে ভারতবর্ষের যে গান বাজনা, সেই সব বিষয়ে এত অনুরাগ এবং এখানে তার বিভিন্ন ল্যাঙ্গুয়েজে ভারতবর্ষে সে গান থেকে শুরু করে এখানে পরিবেশনায় দেখিয়েছেন মাননীয় প্রধানমন্ত্রীজি। যে আমাদের প্রধানমন্ত্রীজি বলছেন যে one earth, one future এবং ওয়ান ফ্যামিলি, এই বিষয়টা কিন্তু আজকে এই গানের মাধ্যমে এই মেয়েটি আজকে দেখিয়েছে যে বসুধৈব কুটুম্বকম, আমরা সারা পৃথিবী আমরা একসাথে আমরা থাকতে চাই, সেই বিষয়টা উনি। তিনি শান্তিনিকেতন সম্পর্কে উনি বললেন। শান্তিনিকেতনে আপনারা সবাই জানেন, উনি গিয়েছিলেন সেখানে, শান্তিনিকেতন থেকে শুরু করে আমাদের সেই বেলুড় মঠের কথা এখানে বলেছেন। তাছাড়া বিভিন্ন বিষয়ে উনি বলেছেন যে আমাদের যে সৃষ্টি, স্কাল্পচার ইত্যাদি বিভিন্ন যেসব মন্দিরগুলো আছে, বিশেষ করে সাউথ এবং অন্যান্য জায়গায়, সেইগুলোর বিষয়ে আমাদের আহ্বান করেছেন সেইগুলো সম্পর্কে জানার। শুধু তাই নয়, উনি দেখিয়েছেন যে একটা বাচ্চা মেয়ে কীভাবে ক্যান্সার পেশেন্টদের মাধ্যমে, ক্যান্সার পেশেন্টদের যে তাদের সমস্যা, সেই সমস্যায় সে ইন্সপায়ার হয়ে একটা লাইব্রেরি, ছোট ছোট বাচ্চাদের জন্য লাইব্রেরি সে তৈরি করেছে। বিভিন্ন তার আত্মীয় স্বজন এবং অন্যান্য লোকদের কাছ থেকে বিভিন্ন বই কালেক্ট করেছে, একটা লাইব্রেরি বানিয়েছে। তো সেইভাবে উনি সমস্ত ভারতবর্ষকে আবার আমাদের সামনে উনি তুলে ধরেছেন। উনি আমাদের এখন পুজোর মরশুম, পুজোর আগাম শুভেচ্ছা উনি জানিয়েছেন। উনি এটাও বলেছেন, আগামী রোববার দিন স্বচ্ছ ভারত অভিযান, সেটাকে যদি আমাদের বাপুজিকে যদি সত্যিকারের সম্মান দিতে হয়, এবং বারবারই উনি সেই কথাটা বলছেন, সবাই যেন আমরা আসি, এসে এই স্বচ্ছ ভারত অভিযানে আমরা যেন সবাই সেই দিশায় আমরা কাজ করি। তো বিভিন্ন বিষয়ে উনি এখানে এই কথাগুলো বলেছেন। আমি এর জন্য মাননীয় প্রধানমন্ত্রীজিকে আমি ধন্যবাদ দেব। উনি জি-20-র বিষয়ে উনি বললেন যে বাপুজির যে সমাধিস্থল, সেখানেও গিয়ে যেভাবে বিশ্বের সমস্ত লিডাররা গিয়ে সেখানে একত্রিত হয়ে ওনার প্রতি শ্রদ্ধা জানিয়েছেন এবং নতুনভাবে আমাদের যে বাপুজিকে চিনবার যে একটা বিষয়, সেটা কিন্তু ওনার মাধ্যমে সেটা সম্ভব হয়েছে। আমি এর জন্য ওনাকে আবার ধন্যবাদ দিতে চাই। Rajakhor agulini simi Pranab Kothoi, Chini Khorang. Bharat hakotorni bagwi simiya, hayungni joto hakotorni bwskangono rwngthoma Women's Reservation Bill, Trai Panchayat, Jila Porishod tei Nogor Panchayatni chongmari simiya, Bidhan Sabha tei Lok Sabha o bo kotor yapai narwknai tabuk bwrwirok. Aboni bagwi Women's Reservation Bill pass khlaijakmani bagwi hakotorni montri bokhorok Narendra Modi no kha kaham yapharkha montri Protima Bhumik. Bisi kolokma jorani naisingmani yagulo paithago Lok Sabha o pass khlaijakha Women's Reservation Bill. Bharat hakotorni bagwi simiya, hayungni joto hakotorni bwskangono rwngthoma Women's Reservation Bill. Trai Panchayat, Jila Porishod tei Nogor Panchayat ni chongmari simiya, Bidhan Sabha tei Lok Sabha o bo kotor yapai narwknai tabuk bwrwirok. Aboni bagwi Women's Reservation Bill pass khlaijakmani bagwi hakotorni montri bokhorok Narendra Modi no kha kaham yapharkha montri Protima Bhumik. Kokti salo kaisa kokthum pandani bisingtwi hakotorni montri bokhorok Narendra Modi no kha kaham yapharkha montri Protima Bhumik. Bite Protima Bhumik. Bwrwirokni yago barja rwjak khe tolao ongkhornai rang puisa kesa kerengni bangmari. Abo hai kheno habangni samung humung daktino kami amchaini lukurokni thani o thangwi sogwinai hwnwi bo sakha hakotorni montri Protima Bhumik. এমন একটা সন্ধিক্ষণে আমাকে আমার পার্টি, আমার রাজ্যের নাগরিকরা, গণদেবতারা, মায়েরা, অভিভাবকরা, ভাইয়েরা আমাকে সমর্থন করে পৃথিবীর সবচেয়ে বড় পঞ্চায়েতে পাঠিয়েছেন। প্রথম যেদিন গেলাম, সেই সেশনে 370, মানে যেটা এক অদ্ভুত এক অনুভূতি। তিন তালাক থেকে শুরু করে 370, এবং সেটা সংসদের বাইরে হয়েছে, যেটা রাম মন্দির, অনেক কিছু আজকের ইতিহাসের সাক্ষী আমরা হতে পেরেছি। সেই চোখে, মানে, আমরা এই অনেক কিছুর আমরা সাক্ষী ছিলাম, অনেক কিছুতে ভোট দিতে হয়েছে। এবং আমরা গতদিন যে 20 তারিখে ভোট করেছি, ছয়বার ভোট করতে হয়েছে। এক অদ্ভুত এক অনুভূতি, সেটা বলে বোঝানো যাবে না। সেটা বিশাল একটা অ্যাচিভমেন্ট দেশের মহিলাদের জন্য, যারা এতদিন লড়াই লড়েছিলেন। এবং এই লড়াই অনেক মহিলারা লড়েছেন, সুষমা স্বরাজ থেকে শুরু করে গীতা মুখার্জি থেকে শুরু করে অনেক মহিলারা এই লড়াইটা লড়েছেন। তাদের প্রতি আমাদের শ্রদ্ধা। এবং তারা লড়েছেন বলে মীরা কুমার থেকে শুরু করে সুমিত্রা মহাজন, সবাই এই লড়াইটা লড়েছেন। সেই লড়াইটা ওনারা লড়েছেন, ওনারা শুরু করেছেন। আজকে মাননীয় প্রধানমন্ত্রীজি সেটার রেজাল্ট আমাদেরকে দিয়েছেন। এবং মোদিজি দেখুন, কত বেশি উনি বড় মনের মানুষ। উনি বলছেন যে সেটা আমি করিনি, দেশের আদি আবাদি আপনাদের শক্তি, আপনাদের তাকত, 140 কোটি মানুষ মহৎ তৈরি করেছে, সমর্থন দিয়েছেন, তার জন্য পার্লামেন্টেও কেউ বিরোধিতা করার সাহস জোগাতে পারেনি। সে দেশের মানুষের একটা ডিমান্ড ছিল, দেশের মানুষে সবাই চাইছিলেন যে এটা হোক। দল, মত, ধর্ম, পন্থ নির্বিশেষে সবাই চেয়েছিলেন। লোকসভাতে দুজন বিরোধিতা করেছেন, রাজ্যসভাতে একজনও বিরোধিতা করেনি। মানে মোটামুটি বোঝা যায়, মানে সবাই সমর্থন করে এই বিলটাকে পারিত করেছে। আগামীর ভবিষ্যৎ অনেক উজ্জ্বল হবে, আরও বেশি মহিলারা আমাদের রাষ্ট্র নির্মাণে ভূমিকা পালন করবেন এবং সিদ্ধান্ত, নির্ণায়ক সিদ্ধান্ত নিতে মহিলারা ভূমিকা নেবেন আগামী দিন। Rajakhor Agulini simi Pranabni kokthum, Chini Khorang. Haino hai, chasal horo Teliamura Chakmaghat amchaini Pankaj Chakraborty mungwi khoroksa borokni kanik bwrwi jaga thaini rubber bwsa kaphigwi kwlangbaikha bolongni mayung bodol. Abo bai Pankaj Chakrabortyni twio kochokha 1.5 lakh rang. Salbrumno Teliamura bwkhasteni Krishnapur amchaio bolongni mayung kami amchaio habwi lukurokni nok huk tei mui kwthwng thai kwthwngrok swbai sukrub khlai phano bolong bedekni bwkhaktwi kwrwi kaisa nangmani saktharmung. Bolongni mayungno rikphringnani bagwi ADS team swnamjak phano beton manyani bagwi samungo phailiya tabuk ADS teamni adongrok. কালকে রাত্রে হাতির দল আয়া হানা দিছে, দিয়ে আমার পুরা বাগান খাই লইছে আর কি, ভাঙ্গা ভাঙ্গা একবারে শেষ করে লইছে। কিসের বাগান? রাবার বাগান। কটার সময় হয়েছিল? ওই তো আনুমানিক 10টা 11টার দিকে। তো তখন বন দপ্তরের কর্মী বা এডিএস টিমে কেউ আসলো না? না, এডিএস টিমও আয় না, এরা আবার ঠিকভাবে বেতন টেতনও দেয় না, অনেক কিতা কইতাম, এরা কেউ আয় না, আর এডিএস টিম তো ইয়ে কিতা ইয়ে ফরেস্টার তো একবার আয়ই না। উদ্যোগ পেল না। তোমার কেমন ক্ষতি হয়েছে? হয়েছে প্রায় 1.5 লাখ টাকা মতন। ক্ষয়ক্ষতি হয়েছে। কয়খানি জায়গা না? চারখানি। তো এই ব্যাপারে বন দপ্তরের কর্মীরা কেউ আইছে না এখন পর্যন্ত? না, এখন তো আইছে না কেউ। তো শুনছি আইতাছে, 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 করতে করতে তো আমার ঠেঙ্গো ভাঙ্গা বুঝিনি। সকালে কালি চারা লাগানি শেষ হইছে, চারা লাগানি শেষ হইছে, এমনি রাইতে ভেঙ্গে লাইছে, সকালে ঘুমোতে উঠে শুনছি লেঙ্গাতে লেঙ্গাতে আইছি। শুনছি, আমার তো আর কিছু করার নাই যে আরেকবার লাগাইলাম, ওই মনে হয় আমি আর পয়সা হলো লোকও না আমি যে আবার লাগামো। মনে বুঝতে না মিলে দিয়ে আমার জীবন যাইব, কই রাজা জীবন গেছে। ঘটনা হইছে, আমরা ওখানে আইনা, আমরা আইনা, ঘটনা হইছে, আমরা ঠিকভাবে টিয়া হয় না। আগের তো এসডিপো আসছিল, কৃষ্ণগোপাল আসলো, আর একজন ইয়ে আসলো, এরা থাকতে তো আমরা তো টিয়া টোয়া মোটামুটি দিছে, আর এখন তো টিয়া টোয়া পাই না। আমরা এর লাগি আমরা ডিউটি আমরা ওখানে বন্ধ, ওখানে তো এই ব্যাপারে কইছেন না বর্তমানে এসডিএফ রে? কইলে কি দিব? কইলে গো এরা বানতে বলে গেলে টিয়া নাই, টিয়া নাই খালি। এই মানে 6 মাস, 7 মাস, 8 মাস ডিউটি করলে অনেক সময় 5000, 7000, এতটুকু টিয়া দেয়। মাসে কত টাকা দেওয়ার কথা? মাসে তো কইছে 212 টাকা করে হাজিরা দিব, রেগার কাজের হাজিরা এই মিলে দিয়ে কইছে 212 টাকা করে দিব, মানে ডেলি। তাহলে আমরারে 3 মাস, 4 মাস, 5 মাস পরে 4000, 5000 টিয়া দেয়। তার জন্য আমরা ডিউটি কোনো মতো তো এসডিএফ কি কইছে আপনার? এসডিএফ কইছে ডিউটি করতাম, কিন্তু ডিউটি কেমনে করুম? আমরা ঘর তো চলতে হইব। আগে টাকা পাইতেন আপনারা? আগে পাইতাম মোটামুটি ভালা টাকা পাইছি আগে। 10,000, 12,000 টাকা করে পাইছি। এটা কি তাইনের আমলে কি এমন হইতেছে নাকি তাইনের মধ্যে থেকে এমন হইতেছে? ও, তাইনের আমলে এমন হইতেছে, কিন্তু আগে তো পাইছি 10,000, 12,000 এমন করে টাকা আগে পাই, আগে নাম কি পাইছি। দেয় এসডিএফ? ও, তো সাবের কান্তি দাস। তো এই ব্যাপারে তাইনে আর কিছু কইছেন না? না, আর কিতা কমু মানে। তাইনে আপনার লগে যোগাযোগ করে না? না, না, যোগাযোগ করে না। Patimungno twiwi Teliamura bolong bedekni dagiphang Sobir Kanti Das ni mungwi achaijak tabuk dal bidal kok silsamung. Teliamura ni simi Hironmoy ni kokthum chini khorang. Kokti salo Radha Madhav Unnayan Songho tei Asha Child Care and Nursing Home and Research Center ni saktharmung bai khlaijakha kaisa mega health camp. A salni mega health camp no chengsawi rwkha AMC ni Mayor Deepak Majumdar. Radha Madhav ni Jio Mondir o khlaijak a salni mega health camp o manjakha Corporator Hiralal Debnath no khobwi Radha Madhav Unnayan Songho tei Asha Child Care and Nursing Home and Research Center ni kuchuk ojamarok. দীর্ঘদিন ধরে স্বাস্থ্য পরিষেবার সঙ্গে যুক্ত, এরকম স্বাস্থ্য শিবির কতটা উপকৃত হয়? স্বাস্থ্য শিবির উপকৃত হয় সাধারণ মানুষ, যারা কিনা স্পেশালিস্ট ডাক্তারদের কাছে যাওয়া ওদের পক্ষে একটু অসাধ্য হয়ে যায়। কোন কোন সময় সময়ের জন্য, কোনো সময় আর্থিক অবস্থাটাও সেরকম থাকে না। ওই জন্য আমরা আমাদের 21তম প্রতিষ্ঠা দিবসে ওইটাই সংকল্প নিয়েছি। আমার নার্সিংহোমের পাশাপাশি যে জায়গাটা আছে, এখানে রাধা মাধব উন্নয়ন সংঘের সহায়তায় এই এরিয়ার প্রচুর লোক আমাদের সমস্ত জায়গায় গিয়ে কাজ করেন এবং সাহায্য সহায়তা করেন আমাদের রোজের কাজে। আজকের দিনে যেন আমরা ওনাদের পাশে এসে দাঁড়াতে পারি এবং ওনাদের স্বাস্থ্যের কাজে আমরা কিছু অ্যাডভাইস দিয়ে ওনাদের সাহায্য করতে পারি। আশা চাইল্ড কেয়ার এবং নার্সিংহোমের উদ্যোগে তাদের 21তম প্রতিষ্ঠা বার্ষিকী উপলক্ষে স্বাস্থ্য শিবিরের আয়োজন করা হয়েছে। আমি তাদেরকে, যারা কর্ণধার, তাদেরকে অনেক অনেক ধন্যবাদ জানাই যে সাধারণ তারা তো এমনিতেই বলবো যে স্বাস্থ্য পরিষেবা ক্ষেত্রে আশা নার্সিংহোম একটা এই রাজ্যে খুব একটা ভালো জায়গায় তারা করে নিয়েছে স্বাস্থ্য পরিষেবার ক্ষেত্রে। সারা রাজ্যের মানুষের কাছে খুব গ্রহণযোগ্য এবং খুব সুন্দরভাবে তারা স্বাস্থ্য পরিষেবা প্রদান করে থাকেন। তো আমার আজকে তাদের এই প্রতিষ্ঠা দিবসে তাদের প্রতি প্রত্যাশা থাকবে আগামী দিনেও এই রাজ্যের যারা, বিশেষ করে গরিব অংশের মানুষ বা অন্যান্য যারা রোগীরা আমরা যাই, তারা যাতে সহযোগিতা এইভাবে যেভাবে করে এসছেন, আগামী দিনেও করবেন। এবং আজকে এই স্বাস্থ্য শিবির, এখানে যারা বিশেষ করে এই এলাকায় গরিব অংশের মানুষের সংখ্যা বেশি বসবাসকারী, তারা যে উদ্যোগ গ্রহণ করেছেন, এখানে তারা এই এলাকার মানুষ উপকৃত হবেন। বিভিন্ন বিষয়ের উপর আজকে মেডিসিন থেকে আরম্ভ করে সমস্ত কিছু বিষয় থাকবে। গাইনি থাকবে না? আমাদের অনেক ডাক্তারবাবুরা এখানে আছেন, রাজ্যের স্বনামধন্য ডাক্তারবাবুরা আছেন, আমাদের আগরতলা পৌর নিগমের আমার সাথী এমএসি মেম্বার হেরালাল দেবনাথ আছেন, এই নার্সিংহোমের যিনি কর্ণধার উনিও আছেন এবং এই ডাক্তারবাবুরা এই রাজ্যের প্রতিষ্ঠিত ডাক্তাররা এখানে আছেন। তো কাজেই আমার আজকে যারা এখানে অংশগ্রহণ করবেন স্বাস্থ্য শিবিরে, যারা স্বাস্থ্য পরীক্ষা করার জন্য আসবেন, তারা তো উপকৃত হবেন। পরবর্তী সময় তারা নিজেরাও জেনে নেবেন তারা কোনো রোগাক্রান্ত কিনা বা তারা সুস্থ থাকতে গেলে ডাক্তারের পরামর্শ নিয়ে তারা চলতে পারবেন। সার্বিকভাবে আমি বলবো আজকে এই প্রতিষ্ঠা দিবসে তাদের শ্রীবৃদ্ধি হোক, তারা রাজ্যে মানুষের সেবায় আরও এগিয়ে আসুক, বিশেষ করে স্বাস্থ্য পরিষেবার ক্ষেত্রে তাদের যে সুনাম আছে সেটা তাদের অক্ষুণ্ণ থাকবে এবং বৃদ্ধি পাবে, এই বিশ্বাস। Bureau Report, Chini Khorang. Tinini koktwma aswk jora twino, teibo haste hayung tei hakotorni koktwma saimana bagwi choyawi nai tongdi Chini Khorang. তুমি আছো রান্নাঘরে, তাই সুগন্ধে ভরে। যা খুশি তেমনই খাই, তোমার জাদুর রান্নায়। থাকে শুধু লং তরাই, থাকে শুধু লং তরাই। কত কেজি রান্না হয়, মনটাই করছো জয়। ভালোবেসে বলছি তাই, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই, চাই শুধু লং তরাই। লং তরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই। Pa ni sa re ga sa re pa.